ฟ้อนไปก่อนเด้อ พี่น้อง พี่น้อง ป๊าด พี่น้อง เนี่ยมันหลายแฮงแบบกักซากเลยจ้ะพี่น้อง เป็น 30 หน่อเนาะจ้ะ นี่น่ะ เด็ดเอา เด็ดเอาเลยจ้ะพี่น้อง มึงเนี่ย โอ้โห โอ้ย พี่น้อง มาเอาซอยนี้ สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ กับช่องกุ้งพากินแบนบ้านเนาะจ้ะ พี่น้อง มื้อนี้สิมืดๆ เนี่ยจ้ะ มาโผล่กันอยู่ที่ป่าหน่อไม้เนาะจ้ะ พี่น้อง ป่าหน่อไม้ไร่เนาะ นี่จ้ะพี่น้อง อันนี้คือหน่อไม้ไร่เนาะ มันก็สิอึมครึมจังซี่แหละจ้ะพี่น้อง เพราะว่ามันป่าหน่อไม้เนาะ มันบ่ค่อยมีแสง หน่อไม้ไร่จ้ะพี่น้อง ป๊าด พี่น้องมึงนี่ เนี่ย ได้กระสอบหนึ่งจ้ะพี่น้อง ครึ่งแล้วจ้ะ ไปจ้ะ บัดนี้หาต่อ นี่เด้ ตัวนี้ นี่ นี่ อู้ ตัวบักใหญ่แท้นี่นะ ป๊าด พี่น้องมึงนี่ แข็งโพดเนาะ ป๊าด ติโถ ใหญ่คัก แก่ไปจ้ะพี่น้อง กระสอบหนัก น่าค่อยไปส้มเนาะจ้ะ เห็นสินะ อันนั้นเมื่อกี้ เมื่อกี้นี่คือเห็นอยู่แต่หนึ่ง จักไปใส โอ้ย ไปจ้ะพี่น้อง หาอันใหม่ เห็นไหม หนาวเคาะหู อันนี้ต้มกินแซ่บๆ จ้ะพี่น้อง อันนี้มันยังบ่สุกเนาะ ใหญ่ดี ตามจริงทางที่อยู่ทางพี้เนาะ แต่ต้องขุดทางนี้ อะไรวะ มันหักเนาะ ฟ้อนไปก่อนเด้อ พี่น้อง พี่น้อง ป๊าด พี่น้อง เนี่ยมันหลายแฮงแบบกักซากเลยจ้ะพี่น้อง เป็น 30 หน่อเนาะจ้ะ คนบ่พอจ้ะพี่น้อง มึงเนี่ย นี่น่ะ เด็ดเอา เด็ดเอาเลยจ้ะพี่น้อง มึงเนี่ย โอ้โห โอ้ย พี่น้อง มาเอาซอยนี้ โอ้ย ตื่นเบิด นี่จ้ะพี่น้อง มึงเนี่ย มึงเนี่ย นี่ เด็ดออกไปให้เบิ่งเนาะจ้ะ บ่ได้เว้าเอาเด้อจ้ะ 20 30 อีหลี เดี๋ยวสิให้พี่น้องเบิ่งเนาะ อีหลีหลายอีหลีจ้ะพี่น้อง โอ้ย ฟ้อนใส่ ฟ้อนใส่อีหลี มันอึดเด้อจ้ะ ยามนี้นะ มันยังบ่ค่อยหลายหน่อไม้อะ สะออน กักซากอยู่ นี่จ้ะพี่น้อง โอ้ ขนาดกอเดียวเด้อนี่ อันนี้ก็แม่นเด้อจ้ะ นี่เพิ่นกำลังเป็นหูกระต่ายอยู่ แล้วค่อยเอาเนาะจ้ะ เดี๋ยวมันมืดแล้วจ้ะพี่น้อง เดี๋ยวสิดึกออกมาให้เบิ่งเด้อจ้ะ หลายแฮง นั่นน่ะ แฮงคักอันนี้ หน่อใหญ่แท้ ขาวๆ นี่แหละแฮงต้มแซ่บ คนบอกว่าพ่อมันได้ขาวอยู่ แดงอยู่ หน่อขาวกับขาวคัก มันใหญ่เด้แม่ อวบ เออ นั่นน่ะต้มแซ่บ เออ มันอยู่ในร่อนดินทรายเด้อ คักอันนี้นะ อวบอวบป้า แกงแซ่บ ต้มก็แซ่บ แกงก็แซ่บ หน่ออ่อนอันนี้ คนบ่มาเจอ คนมาเจอก็เหลื่อมแล้ว เนี่ย เดี๋ยวหน่องาม อยู่โน่นดินทรายมันก็เลยงามเนาะ มีแต่หน่อมัน ยุงก็หลาย น้ำก็ไหลทาดๆ อยู่ ฝนตกแฮงเมื่อคืนนี่ เนี่ย ป้าด มีแต่หน่อขาวๆ วิวมาบ่ได้ มันหกนะ บ่กล้าเข้าถ่าย พี่น้องสิบ่เห็น มันมืด ย่านพี่น้องบ่เห็นคัก มันบ่ชัด โอ้ย คลานออกมาทหารหญิง อ่อน หก หก ลดน้ำหนักคลานออกมา มันหกก็เอาจ้ะพี่น้อง มันคักเนาะ มันงาม มันหลายอะ เนาะ มันบ่ได้หก มันแปนทั้งพื้น แต่ว่ามันหกทั้งเทิงนี่ มันกักซ่าแม่นจ้ะพี่น้องเนี่ย สองกอได้จ้ะนี่นะ ป๊าดติโถ หลายแฮงดี เปิดเข้ามาแล้วจ้ะทางนอก ตอนเมื่อกี้อยู่ข้างนอก เปิดเข้ามาแบบว่า โอ้ เรียงกันกระชากอยู่ พี่น้อง ม่วนปานหยัง เบิ่งจ้ะ น้ำตกก็มี ล้างมือก่อนจักหน่อย อันคาย ป๊าด แม่ มืออะ ทำไมบาด มันบาดแม่จ้ะพี่น้อง เออ มันขึ้นสูงแล้วมันหัก มันบาดได้ มันเป็น บ่ได้ใส่ถุงมือ กาบมันแข็งเลย เอาตัวนี้ก่อน อันนี้เขาเอิ้นว่าหูกระต่ายนะจ๊ะพี่น้องพี่ นี่จ้ะ นี่กำลังเป็นสองแสงนะจ๊ะ อันนี้แหละจ้ะพี่น้องที่เพิ่นเอาเมือขายเนาะ เพิ่นสิขุดเอา อันนี้ก็แม่นเด้อทางใน เบิ่งจ้ะ หม้อแกงหนึ่ง สองกอ สองกอได้หม้อแกงหนึ่งจ้ะพี่น้อง เบิ่งแน่ อันเนี้ยเนาะจ้ะ เดี๋ยวข่อยเอาเมือส้มเนาะ เก็บใส่ถุงก่อน ออกไปส้มอยู่ข้างนอก มันยังบ่ยุ่งหลาย บ่ได้นับเนาะจ้ะพี่น้อง บ่แม่นเท่าไหร่แล้ว ซาวค่อน ซาวดวง เกือบฮอด ฮอด เกือบ น่าจะฮอด บ่ฮอดก็ 10 กว่าพุ้นละ บ่ฮอด เบิ่งแน่จ้ะ หน่อไม้นะ บ่แม่นดวงน้อยๆ เด้จ้ะ อวบๆ ถ้ารวมกันนี่พอดีได้สอบหนึ่งจ้ะพี่น้อง นี่ ให้พี่น้องเบิ่งนะจ้ะ มีแต่อันใหญ่ๆ จ้ะพี่น้อง เนี่ย เบิ่งแน่จ้ะ มีแต่หน่อใหญ่ๆ ต้มแซ่บๆ จ้ะพี่น้อง ต้มจ้ำแจ่ว อู้ อยากกินแจ่วกะปิ ว่าไปกะ เบิ่งจ้ะ กระสอบหนึ่งแล้วจ้ะพี่น้อง บัดนี้สิเทส้มแล้วจ้ะ ป๊าด ติโถ ได้หลายแฮง ว้าว เบิ่งจ้ะ เต็มอะยะจ้ะพี่น้อง หลายแฮง อันนี้หน่อไม้ไร่เนาะจ้ะพี่น้อง เพิ่นสิเป็นขน เนี่ย บาดมือเลยจ้ะพี่น้อง เป็นขน แต่ว่าต้มกินแซ่บๆ จ้ะ กินป่นก็ป่นก็ได้ ต้มกินจ้ำแจ่วก็แซ่บ ตัวอวบก็มีเนาะจ้ะพี่น้อง อันนี้ตัวเหี่ยวเพิ่นเนาะ บางอันก็ขึ้นสูงเลยจ้ะพี่น้อง ส้มหน่อไม้จ้ะพี่น้อง ได้มาหลายกระสอบบัดนี้ ส้มก็ โอ้ย คันคายจ้ะพี่น้อง บ่ได้เอาถุงมือมานำเลย มาเด้อจ้ะพี่น้อง เอาหน่อไม้ไปแกงเนาะจ้ะ เอาไปแกงเที่ยงฮ้อนๆ นี่แซ่บเด้อนี่ ไปแกงใส่อัน ช่วงนี้กำลังมีอันนั้นเด้อจ้ะพี่น้อง หอยหอม เห็นอยู่ในตลาดเนาะจ้ะ เป็นบางช่วงเด้อจ้ะ บางช่วงก็บ่มีหอยหอม ช่วงนี้เห็นหอยหอม แกงใส่กับหน่อไม้แซ่บๆ เข้ากันคัก เบิ่งแน่ อันนี้คือแบบว่าเพิ่นขึ้นสูงแล้วจ้ะพี่น้อง มันเหี่ยว อันนี้บ้องเพิ่นจ้ะพี่น้อง แยกไปต่างหาก เดี๋ยวมันสิดำ หน่อไม้นี่ก็สิต้มเนาะจ้ะพี่น้อง แล้วก็ให้ผู้อื่นกินพร้อมเนาะจ้ะ หลาย ฝากไปกรุงเทพฯ นำจ้ะพี่น้อง ก็เลยมาหาเนาะ แถวบ้านเฮาเนาะจ้ะพี่น้อง คนบ้านเฮา ไปอยู่ไสก็ อยากกินแต่อาหารบ้านเฮาเนาะจ้ะพี่น้อง มันแซ่บ ถามว่ากรุงเทพฯมีบ่ ก็มีแหละจ้ะพี่น้อง แต่ว่าอันใดที่มาจากบ้านเฮามันสิแซ่บเป็นพิเศษ อีหลีเด้อจ้ะ อันนี้บ่ได้ดิ้นออกเบิดจ้ะพี่น้อง เหลือไว้พร้อมหน่อยหนึ่ง เบิ่งแหน่ บ่ได้แม่นน้อยๆเด้อจ้ะพี่น้อง บางอันก็ เบิ่งแหน่ มีแต่หน่อใหญ่อวบๆ อันนี้นะทางอื่นเอิ้นว่าหน่อนางดินเนาะจ้ะพี่น้องนี่ ขาวๆจังซี่ เหลืองๆนี่นะ แถวบ้านกุ้งน่ะเอิ้นว่าหน่อขาวเนาะ โอ้ย มดดำ หน่อขาวจ้ะพี่น้อง กระต่าย มันกระต่ายเหรอ แต่ว่าหน่อไม้บ้านเอิ้นหน่อขาว แต่ว่าหน่อไม้ไร่เอิ้นหูกระต่าย ตามจริงต้องใส่ถุงมือแล้วจ้ะพี่น้อง มันคันคายหน่อไม้ไร่ ช่วงนี้กะ มันแบบว่า อันนี้เนาะจ้ะพี่น้อง มันยังบ่แม่นยามเพิ่นที่มันออกหลาย ออกเป็นบางกอ ยังอึดอยู่เด้จ้ะ แล้วไปพ้อหว่างหั้นที่ถ่ายคลิปให้พี่น้องเบิ่ง แบบว่าเป็น 30 อัน อิหยังเกาะ 30 อันเลยอะ 30 หน่อเลย หลายแฮง จนสะออนแม่จ้ะพี่น้อง มันหากอยากมืด ถ่ายยาก อันต่ำๆนี่นะต้มกินแซ่บ เฮ็ดไปเรื่อยจ้ะพี่น้อง อะหยะอยู่ ขี้ตม บุกเป็นบุกจ้ะมื้อนี้นะ บุกคัก มันอยู่ในห้วยเนาะ เพราะว่ากอที่มันอยู่โนนๆนะจ้ะพี่น้อง มันยังบ่ออก อันใดที่มันอยู่ใกล้ห้วยมันก็ออกก่อนเนาะจ้ะ มันก็เลยสิเปื้อนๆแหน่ เพราะว่าฝนตกแฮง น้ำก็ห้วยมากเลยจ้ะ พันโปะ พันโปะไปเลย มากับแม่เด้อจ้ะพี่น้อง เดี๋ยวก็สิให้แม่มาซ่อมซอยกันเนาะจ้ะพี่น้อง เพิ่นถ่ายให้ ตากล้องจ้ะพี่น้อง ตากล้อง ใส่เวียกผู้เฒ่าอีกแล้ว สะออนเนาะ อันนี้บักหนักจ้ะพี่น้องแบกมานะ เพราะว่าเฮายังบ่ได้ซ่อมเนาะ ถ้าเฮาซ่อมแล้วมันก็จะเบาเนาะจ้ะพี่น้อง เอาเมือง่าย ถ้าไปซ่อมอยู่ในกอหน่อไม้นะยุงหลายเนาะจ้ะ เอามาซ่อมจังซี่ดีกว่า มันก็สิบ่ฮ้อนปานใดเนาะจ้ะ ทั้งบ่ฮ้อนแล้วก็ยุงบ่กินพร้อมเนาะ มันก็สิมีบ้องสูงแหน่ บ้องต่ำแหน่เนาะจ้ะ พี่น้อง เห็นบ่ นี่พี่น้อง เบิ่งเด้ ยอดอวบๆ งามๆ จ้ะ